بسم الله الرحمن الرحيم. وعد الله الذين آمنوا وعملوا الصالحات منهم مغفرة وأجرا عظيما. একটু কণ্ঠ তুলি বড় গরি হন যে আল্লাহু আকবার। আর একটু জোরে হন আল্লাহু আকবার। হতা হার? আল্লাহ পাকর। বেশ সময় অইবো না হনো? এই গম গরি বুঝো ইয়া। ওয়াদাল্লাহ, আমি আল্লাহ পাকর ওয়াদা, অঙ্গীকার, প্রতিশ্রুতি। আল্লাযিনা আমানু, যারা যারা ঈমান আনে, বিশ্বাস গরে, মানিনে, কলমা ফরে, হনো কেউ মালিক নাই, হনো কেউ নইন্যা নাই। অনলি আর ক্ষমতার মালিক বিশ্বাস গরি গেলা। লা ইলাহা। এক নম্বর যারা ঈমান আনিবো, ইতারাল্লাই আল্লাহর ওয়াদা। দ্বিতীয় নম্বর, ওয়া আমিলুস সলিহাতি, আমল সালেহ গরিবো, ভালা হাম গরিবো, হারাফ হাম ন গরিবো। ভালা হাম ইন তোয়াইতে গরাত থাইবো। ভালা হাম, ভালা হামর শাখা প্রশাখা আছে, ফরজ অইতে লইয়েরে নফল ফইয্যন্ত। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি কিতাবত লেখের, ভালা হাম এবং বন্দাল্লাই কলমা ফরানর সাথে সম্পর্ক রাখে প্রকার হিসাবে 10। হ প্রকার? জোরে হন, হ প্রকার? 10 প্রকার। ছ প্রকারর গরন, চাইর প্রকারর ছারন। এইল্লা আমল সালেহ, ভালা যিন আছে ইন তোয়াই তোয়াই গরিবো, হারাফ ইন বেগগিন ছারি দিবো, ন গরিবো। আল্লাহ পাকে বয়ান ফরমাদ্দে, আঁল্লাই তারাল্লাই ওয়াদা, মিনহুম মাগফিরাতুন, এক নম্বরত তারার গুনাহ বেগগিন মাফ গরি দিবো। কি মাফ গরি দিবো দে? আরো জোরে হন না, কি মাফ গরি দিবো? গুনাহ মাফ গরি দিবো। ইয়ান দে আঁরা বসি দে, আসি দে, আঁরা জিকির গরি দে, ইয়ান এক্কান আমল তো। ইয়ানর দ্বারা গুনাহ হনে মাফ গরি দিবো? নামাজ ফরিলে গুনাহ হনে মাফ গরি দিবো? রোজা রাইলে গুনাহ হনে মাফ গরি দিবো? যেদিন আমল আছে, বেন গরিলে গুনাহ হনে মাফ গরি দিবো? ওয়া আজরান আজিমা। দুই নম্বর মইধ্যে আল্লাহ পাকে বয়ান ফরমাদ্দে, আমি আল্লাহ উগ্গুয়া বড় ফুরস্কার দান গইজ্জুম। সুবহানাল্লাহ। উগ্গুয়া বড় ফুরস্কার দিবো, হদ্দে এক নম্বর গুনাহ মাফ গরি দিবো, দুই নম্বর মইধ্যে বড় ফুরস্কার দিবো। ফুরস্কার ইয়ান কি? আল্লাহ পাকে আরেক আয়াত বয়ান ফরমাদ্দে, ফুরস্কার ইয়ান অইলদে বড় ফুরস্কার জন্নত। সুবহানাল্লাহ। ইয়ান কি? জন্নত। কোরআন শরীফর আয়াত। আল্লাহ পাকে বয়ান ফরমার, বেগ্গুনে ফরো, বিসমিল্লাহির রহমানির রহিম। ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সলিহাতি লাহুম জান্নাতুন নাঈম খালিদিনা ফিহা ওয়াদাল্লাহি হাক্কা। বড় গরি হন আল্লাহু আকবার। আরো জোরে হন আল্লাহু আকবার। বড় ফুরস্কার ইয়ান কি? আল্লাহ পাকে বয়ান ফরমার, ইন্না, নিশ্চয় নিশ্চয়, আল্লাযীনা আমানু, যারা যারা ঈমান আনে, ওয়া আমিলুস সলিহাতি, ভালা হাম গরে, লাহুম জান্নাতুন নাঈম, তাদের জন্য বড় পুরস্কার হলো দুনিয়ার থেকে যাওয়ার পর জন্নতুন নাঈমর মধ্যে প্রবেশ করাইয়ে দিবো। খালিদিনা ফিহা, ঢুকনর বাদে বাইর অনর সুযোগ নাই, এভরি টাইম থাইবো হামিশা। নিয়ামত জারি থাইবো, বন্ধ ন অইবো। এক এক নিয়ামত হাত থাইবো, চিন্তা গরি কুল ন ফাইবো। সুবহানাল্লাহ। ইন আইল হত্তুন? যদি হনো কেউ এইল্লা দিবো দে ইয়ান বরাবর বিশ্বাস গইজ্জে, হাম গইজ্জে, 100% সিউরিটি ফাইবো। আর হনো কেউ সন্দেহ গরি গিয়ে, হয়তো হুজুর অলে হর হাঁছা অইত্তারে, মিছা অইত্তারে, নইলে হনো হইত্তারে, এইল্লা আছে না নাই? হুজুর অলে মেক ফাইয়ে দে, আতার ভিতরে হই যার গই দি, ইন হাঁছা অইত্তারে, মিছা অইত্তারে, তইলে তোঁয়ার ইমান থাইতে ফারে, ন থাইতে ফারে। এই সন্দেহ গরি গিয়ে দে ইন উনে কি হইবো? ও, আঁরা যদি গম গরি বিশ্বাস গরি হাম্মান গইত্তাম ইয়া, ইতারা হাত দিলে আরো হাত দিতাম। এডে চিন্তা গরি লাভ আছে না? ন মাতর কা, এডে চিন্তা গরি লাভ আছে না? এডে যে তাঁরা হাইজ্জে দেইবো ইমানদার অলে, ইতারা আজাবত যেত্তে থাইবো গুনার হারনে, ইতারা কি হইবো? يصطرخون فيها ربنا أخرجنا نعمل صالحا غير الذي كنا نعمل. ও খোদা, তুঁই আঁরারে হইলা দে, মৌলবি অলে হইয়্যে, নিয়ামত দিবা বুলি, দুনিয়াত আছে, আখেরাতত আছে। দুনিয়ার মাঝে যদি ইমান আনি আমল গইল্লে, বেহেস্তর মাঝে ভালা ভালা হানা দিবা হইলা। এহন তো আঁরা আমল ন গরি, আঁরা তো হষ্ট সইজ্য গরি ন ফারি। ইন্দি গেলে গরম, ইন্দি গেলে উদ্দি অইলে গরম। এহন আঁরারে এক্কেনা অনে আবার ফাটাই দিবেন না হনো? হত চিটিং দেহন নি? এডে চিটিং গরি কিন্তু এডে চিটিং বাজি চলিবো, টাইজে দে। হতুন আছে না নাই? أخرجنا, আঁরারে বাইর গরি দঅ। نعمل صالحا, ভালা ভালা হাম গরি ফুরাই ফেলাইয়ুম। মসজিদর কোনাত বই থাইক্কুম, মাহফিল হইলে মতো আগদ্দি বই থাইক্কুম। হনে হইবো দে? غير الذي كنا نعمل, এইল্লা গরি দে হাম ইন আর ন গইজ্জুম, বল খেলা, লাডি খেলা। এইল্লা লাইন আর ন হাইয়ো, মসজিদত বই থাইক্কুম দে, মৌলবি হতা দিক্কুম। আল্লাহ হদ্দে, আল্লাহ নোয়াম মেরিক্কুম, চিটিংবাজি গরর দে না। আঁই তোরে হাইয়ার ন দিলাম নে? ইন্দি ওয়াজ-সান ফালাই ফালাই বল হাত গেলি গি না? এইল্লা ওয়াজ-সান ফালাই তুই গাড়ি নিয়ে কি হয় দুয়া, ফার্কিং চরত গেলি গি না? ইন আঁই জানি দে না? আল্লাহ দেখে না দেখে? কোরআন শরীফর আয়াত। এডে হইলে ন অইবো, আল্লাহ হদ্দে ইন বেয়াগ্গিন আঁই দেক্কি, আঁই দেক্কি, ফেরেস্তা অক্কলে লিক্কি, লেহনও বেশকম নাই, দেহনও বেশকম নাই, এগিন বেগ্গিন বরাবর, ইসাব অইবো দে হডে হঅ। ন মাতর কা, ইসাব অইবো দে হডে? আল্লাহ পাক হদ্দে কিয়ামত দিন ইসাব অইবো, বেগ্গিন আঁই দেক্কি। বিসমিল্লাহির রহমানির রহিম। ওয়াল্লাহু বিমা তা'মালুনা খাবীর। ওয়াল্লাহু বিমা তা'মালুনা বাসীর। ওয়াল্লাহু আলিমুম বিযাতিস সুদূর। জোরে হন আল্লাহু আকবার। আল্লাহ হদ্দে গুনাহ গইজ্জো দে ইয়ান দেক্কি, সওয়াব গইজ্জো দে ইয়ান দেক্কি, নামাজ ফইজ্জো দে ইয়ান দেক্কি, গাড়ি লইয়েরে মাইয়াফুয়া লই বেড়াইতে গিয়ে দে ইয়ান দেক্কি, ইন বেগ্গিন দেক্কি দে হনে, হন আবার। আবার ফেরেস্তা অক্কলে লেক্কে ন লেকে? আওয়ালাম নুআম্মিরকুম, আঁই তোরে হাইয়ার ন দিলাম? এডে চিটিংবাজি গইত্তে আইস্যস দে? ফাযুকু, যিয়ান হাম গইজ্জস, ইয়ান ভোগ গর। অর্ডার হার? তইলে ওয়াদা দিয়ে দে আল্লাহ, ইমানদার আমল গইল্লে ফুরস্কার দিবো দে হনে? আল্লাহ। আল্লাহ পাক আর জাগাত বয়ান ফরমার, হন্ডিক্কা ফুরস্কার আঁর ওয়াদা, বেগ্গুন ফরো, বিসমিল্লাহির রহমানির রহিম। وعد الله المؤمنين والمؤمنات جنات تجري من تحتها الأنهار ومساكن طيبة في جنات عدن ورضوان من الله أكبر. বড় গরি হন, আল্লাহু আকবার। আল্লাহর রাজামন্দি ইয়ান বড় না ছোড? আল্লাহ রাজি অইবো দে ইমান আইনলে, হাম গইল্লে, হাম ন গইল্লে রাজি অইবো না? আল্লাহ নারাজ অইলে দুনিয়াত অশান্তি, আখেরাতো অশান্তি। আল্লাহ পাকে বয়ান ফরমাদ্দে, আঁই আল্লাহর ওয়াদা হারার লই? মুমিনিনা ওয়াল মুমিনাত, মুমেনা মাইয়াফুয়া, মুমেন মরতফুয়া, ইতারার ওয়াদা ইয়ান কি? জান্নাতি আদনিন তাজরি মিন তাহতিহাল আনহার। আল্লাহ পাকে বয়ান ফরমাদ্দে, এন এক্কান জন্নত, জন্নতে আদন, জন্নত আস্তুয়ান, জন্নতুল ফেরদৌস, জন্নতুল মাওয়া, জন্নতুল আদন, জন্নতুন নঈম। এইল্লা আস্তুয়ান জন্নতত হনো ন হনো এক্কান জন্নতর মইধ্যে আঁই, ওয়া মাসাকিনা তাইয়্যিবাতান, সুন্দর একবারে ফেরেশ, আরাম, ফবিত্র জাগা, ইয়ানত ঢুকাই দিয়ুম দে মালিক হন? আরো জোরে হন, হনে দিবো দে? হাত্তু, হাত্তু বিশ্বাস নাই? বিশ্বাস নাই দে? ন তুলে তেরা শিয়া নাই। বুঝিতে কি? কি বিশ্বাস না? বিশ্বাস লই মইজ্জুম দে, দরকার অইলে ঘুম যাইয়েরে নামাজ দুয়া ন ফইজ্জুম দে, আছে না নাই? ন মাতর কা? তো বিশ্বাস লই মইল্লেও আল্লাহ কি গরি দিবো? গুনাহ মাফ গরি দিবো। আল্লাহ বিশ্বাস লই মরিতে ফারিবান তৌফিক দোক, আমিন কও না। আল্লাহর হাছে হইতে হইতে বিশ্বাস গরিলাম, কিন্তু শয়তানে ধোঁকা দিয়ে দে। কি দিয়ে দে হন বাপ? শয়তানে ধোঁকা দিয়ে দে। হযরতে শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি 15 মা কিতাব লেইক্কে, যিবা বড় ওলি, যিবা বড় বুজুর্গ, যিবা 113 কিতাব লেইক্কে, সুবহানাল্লাহ। 15 মার মাঝে লেইক্কে দে উগ্গুয়া শিয়র, শিয়র ইবা বুঝতা গেলে বেগ্গিন বুঝতা যাইবি। در ریاض نفس بد را گوشمال، تا نیندازد تو را اندر وبال. তোঁয়ার হারাপ নফসরে হান টানা দঅ, তোঁয়ার নফস ঘুরাদ্দে, ঘুরাইতে ঘুরাইতে তোঁয়ারে হারাপ জাগাত ফেলাই দিয়ে, কিয়রে গুনাত ফেলাই দিয়ে গানত, আর কিয়রে গুনাত ফেলাই দিয়ে দইজ্জা চরত, আর কিয়রে গুনাত বোয়া গরাইয়ে মদত, আর কিয়রে গুনাত বোয়া গরাইয়ে সুদত, আর কিয়রে গুনাত বোয়া গরাইয়ে জুয়া খেলাত, আছে নে নাই? ন মাতর কা, আছে নে নাই? এডে নাই আল্লাহ। আঁরা বাদি দইজ্জা চরত একবারে মোমবাতি জ্বালাই জ্বালাই রাইতভর মারেদ্দে, আছে নে নাই? আর হদুন আছে কেরাম বোর্ড খেলাত, কেরাম বোর্ড খেলাত মারি দিয়ে ইতারা, ঘরর হতা ইন আঁরার হাম। হুজুর অলে ওয়াজ দোয়া গরের, আঁর বুড়া বুড়া আর দাদা দাদি অলে নামাজ দোয়া ফরে, ইন আঁরার হাম মানে, আছে না? এতল্লাই ইতারা কি, টেলিভিশন হে ও রঙিন সিনেমা, শেফালি গীত রকসে জরিনা, ন রোজা ন নমাজে পঞ্জেগানা, লিয়ে ফিরতে হে মার্কেট মে জনানা, ন টুপি হে ন হে দাড়ি কি সুন্নত, নেশা থা জো ক্যারাম বোর্ড মে মুয়াক্কত। ঠিক নে নাকি বেঠিক? ঢাহাত্তুন ন আইয়ে দে ঠিক ন হঅ দে না? ঠিক নে বেঠিক হঅ না? এইল্লা ফোয়া জোয়ান ফোয়া আছে নে নাই? কেরাম বোর্ড খেলা তাস খেলাত আছে নে নাই? এডে বইয়ের ফান লার নে? আল্লাহ বুঝিবেলা তৌফিক দোক, আমিন হঅ বেগ্গুনে। তইলে ওয়াদা দিয়ে দে হারারে? মোমেন মরতফোয়া মাইয়াফোয়ারে। কিয়র ওয়াদা? আমল গরনর ফরে দিবো দে জন্নত, ইয়ানর ওয়াদা। ইয়ান জন্নতে আদনিন, এভরি টাইম জন্নত। এই জন্নত ইয়ানর মইধ্যে হামিশা থাইবো। হদে ইয়ান হতর কামিয়াবি, হতর রেজামন্দি, রিদওয়ানুল্লাহিল আকবর। সুবহানাল্লাহ হঅ না। আল্লার রেজামন্দি ইবা বড় না ছোড? যালিকা হুয়াল ফাউজুল আযীম। এইটা হলো বড় সাফল্যতা অর্জন। কলমা ফরি আমল গরি দুনিয়াত্তুন বিদায় নিয়ে জন্নত দিবো, জন্নতর নিয়ামত দিবো, বড় সাফল্যতা অর্জন। ঘোষণা গরেদ্দে মালিক হনে? লা ইলাহা। আর একটু জোরে বড় গরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কোরআন আয়াত আরো বউত আছে, হয়তো গরি দেরি দিবই, হাদিস শরীফ ফরি। হযরতে আবু হুরাইরা, হযরতে, আরো জোরে হঅন আইবেন না, হযরতে আবু হুরাইরা, বেগ্গুনে হঅ রাদিয়াল্লাহু তাআলা আনহু, নাম আছিল দে আব্দুল্লাহ, কে হইলে আর দেরি দিবি। হযরতে আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু রসুলর এশক প্রেম ভালোবাসা মায়া মহব্বত এদ্দুর আছিল দে, যিয়ান আল্লার রসুলও চিন্তা গরি ন ফাইত্তো এবং সাহাবায়ে কেরাম অকলেও চিন্তা গরি ন ফাইত্তো। চিন্তা গরিবো হত্তুন? কলমা ফরনর ফরে মাইনষত্তুন হানা ফিনা বেগগিন ছাড়ি দিয়ে দিলে আছে নে নাকি হা ফরে? ন মাতর কা? কলমা ফরি এরে হানা ফিনা ছাড়ি দিয়ে দে, ফানি ফইয্যন্ত ফাইত্তে লাগি ন যা দে, রসুলর দরবার নুরানি চেহারা লই চাই বই থাইক্কে দে, ইবা অইলদে হযরত আবু হুরাইরা। সুবহানাল্লাহ হঅ না। যিবা 5374 গো হাদিস রেওয়ায়াত দিছে। 5374 গো হাদিস। হযরত আবু বকর সিদ্দিক এবারে ফার্স্ট ক্লাসর আশেক। এদুন হাদিস রেওয়ায়াত গরি ন ফারে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু আশেকও, আবার বাহাদুর, বীর বাহাদুরও। ইবা কিন্তু এদুন হাদিস রেওয়ায়াত গরি ন ফারে। রাবিউলর মইধ্যে বড় সাহাবি অইলদে হযরত আবু হুরাইরা। শায়েরর শেরর মইধ্যে মিয়ান হঅর দিয়া, آنکھیں روشن ہو گئی، قلب بو دیگر تازہ ہوا، جب زباں پر نام سرکار دو عالم آ گیا۔ ہو گئی حب محمد قلب میں جب جانگزیں، رات دن ورد زباں میرا ہوا صلوا علی۔ বড় গরি হঅ না সুবহানাল্লাহ। বড় গরি হঅ কা বড় সুবহানাল্লাহ, ডঁর গরি হঅ না সুবহানাল্লাহ। সুবহানাল্লাহ, আলহামদুলিল্লাহ হইতে হইতে অনর লাভ নে গুনারি। আলহামদুলিল্লাহ, গলা ভাঁই যাবে না? কিন্তু গলা ভাঁইলেও সওয়াব বেশি না কম? উগ্গা হাদিস শরীফ হুনো তো তারা আছে। মুসলিম শরীফর হাদিস। قال رسول الله صلى الله عليه وسلم، أحب الكلام إلى الله أربع। আল্লার নবী বয়ান ফরমার দে, আঁর আশেকর মাইয়াফোয়া মরত অল, চাইরগো শব্দ আল্লাহ পাকর দরবারত বেশি প্রিয়। রুই জমিনত আঁর আশেক অলে কলমা ফরইন্না অলে জবানদি বাইর গরিবো, বড় গরি হইলে হক, ছোড গরি হইলে হক, আল্লাহ পাকে বেশি খুশি অইবো। আল্লাহ পাকে যেত্তে খুশি অইবো, আল্লাহ পাকে বন্দার গুনাহ বেগ্গিন মাফ গরি দিবো। 1 নম্বর অইলদে সুবহানাল্লাহ, 2 নম্বর অইলদে আলহামদুলিল্লাহ, 3 নম্বর ওয়ালা ইলাহা ইল্লাল্লাহ, 4 নম্বর অইলদে আল্লাহু আকবার। আল্লাহু, আঁই হইলাম দে নাকি আঁরার নবী হইয়ে দে? তো নবী মাইনলাম, নবীর হতা মানা ন ফরিবো না? ন মাতর কা? নবীর হতা মাইনলে, নবী মানিলে, নবী বেশি খুশি অইবো না হম খুশি অইবো? নবী মানে কিন্তু নবীর হতা ন মানে, নবী খুশি অইবো না? বাপ মানে বলে হয়, বাপর হতা ন মানে, অইবো না? নাকি সম্পত্তিত্তু মাহরুম গরি দিবো? ন মাতর কা? মাহরুম গরি তেইজ্জো পুত্র গরি দিবো। ইতে ফোয়া ন উডা, ইতে ফোয়া ন ছা ন। আর বউত কেউ হতো, হতো ফুতো ন, ভুতো ন। ফুত অইতো বলে হামাহা অইতো, ভুত অইতো বলে মাঝে মাঝে ডর লাগাইতো। হন ন হন। আল্লাহ হতো ইবা আঁর নবীর উম্মত ন, ইবা আঁর নবীর আশেক ন। হনে হইবো দে? নবী হইবো দে হনা? নবী হইবো দে আঁর উম্মত ন, আঁর হতা ধরা নিবে। নবী পাকে বয়ান ফরমার, আঁর উম্মত যারা ইতারা আঁর আশেপাশে থাইবার হতা ধরিবো। মৌলানা নুরুল্লাহ সাব হুজুর, তালাল্লাহু ফি হায়াতি, সুন্নতর ব্যাপারে খুব সুন্দর অল্প সময়ত, অল্প টাইম মধ্যে বয়ান গইজ্জে, যেদ্দুর পর্যন্ত ফুনা গিয়ে, সুন্নতত্তুন দূরে ন যাইবা, আমলত্তুন দূরে ন যাইবা, আমল অন সুন্নত যত ফরজ আছে বেগ্গিন গরিবা। আল্লাহও তোমার সাথে, নবীও তোমার সাথে, আল্লাহও খুশি, নবীও খুশি, বেগ্গুন হন আলহামদুলিল্লাহ। হযরত আবু হুরাইরা, সময় দেরি দেরি। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রসুলর দরবারত এনগরি চাই থাইকতো, বই থাইকতো। কিয়া নুরানি চেহারা যত চায় তত মজা লাগে। অনরা হুজুর যিবারে মজা লাগে। ইবারে কে চাই থাকন দে ন? ইবারে আবার গাড়ি ভাড়া দন দে ন? ইবারে সুযোগ পেলে তুমি ফিডা দি, সিন্নে ফিডা দি, ভাতর দাওয়াত দন দে ন? দন ন, দন ন, দন আবার। আর উগ্গা ঘরত ডাকাত দিবারে দাওয়াত দন না? দিবা মহব্বত লাগবে দাওয়াত দন। সাহাবায়ে কেরামরে নবীরে এদ্দুর মহব্বত গইত্তো, দুনিয়াদারি এক ডাক, আল্লার রসুল আর এক ডাক। সে নুরানি চেহারাগ্গা চাই বরি। এমত অবস্থায় উগ্গুয়া আশেক বউত দূরত্তুন আইস্যে, গ্রাম্য ব্যক্তি বধূ। হশ মাইল হদ্দুরত্তুন দূরত আইস্যে, হনো হোয়া ন যায়। একবার অরান অই গিয়ই, আইস্যে মাত্র আল্লার রসুলর সামনে বইয়েরে কি দের, সালাম দের, আসসালাতু, হঅ না, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই বউত দূরত্তুন আইস্যি দে, আঁই কলমা ফইজ্জি, আঁই অনর আশেক। আঁই দুনিয়াদারি এক ডাক, অনে নবী আঁর লাই আর এক ডাক। কিন্তু আইত ন ফারি, অনর হাছে উপস্থিত অইত ন ফারি, বেশি বউত দূরে। বেশি দূরে। কিন্তু এহন আইস্যি দে এক্কান নিয়ত ভালা লইয়েরে, অনে আঁরে ওয়াজ গরিবেন, হদিন আমলর ওয়াজ গরিবেন, আঁই আশেক হিসাবে, আঁই অনর কলমা ফইজ্জি, আঁত্তুন আমল লাইবো, আমল গরা ফরিবো, আমল গইল্লে জন্নত যাইতে দিয়ুম, আল্লায় ওয়াদা দিয়ে জন্নত দিবো। আল্লাহ কি দিয়ে? আমল গইল্লে নাকি আমল ন গইল্লে? ন মাতর কা, হাম গইল্লে নাকি হাম ন গইল্লে? হাম গইল্লে। এতল্লা আঁরে হাম্মিন এক্কানা শিখাই দঅন। হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহু বয়ান ফরমাদ্দে, কি হইয়্যে দে ইবায়? فقال دلني على عمل إذا عملته دخلت الجنة. ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে হদিন আমলর ওয়াজ গরন, আঁই দূরত্তুন আইস্যি দে। অনে যেত্তে আঁরে আমলর ওয়াজ গরিবেন, ই আমল ইন যেত্তে আঁই ঘরত যাইয়েরে ফরা শুরু গরি দিয়ুম, আঁই মারা যঅনর ফরে আল্লাহ পাকর ওয়াদা মতো আঁরে জন্নতত ঢুকাই দিবো। সুবহানাল্লাহ। আল্লাহ পাকর ওয়াদা মতো হডে দিবো দে? জন্নতত দিবো দে। সাহাবায়ে কেরাম প্রশ্ন গইল্লে বলে আল্লার রসুল আঁসিতো। কিয়া? আল্লার রসুলরে প্রশ্ন গরি সাহাবায়ে কেরাম অলে হইলে মতো ধরিবো। ইয়ান আল্লার রসুলর দিলর ভিতরে ইমান ফুরাফুরি বিশ্বাস আছে না নাই? ন মাতর কা? উনার সাহাবি এন দে, আঁই যুদি হই দে, এহন হালত জাব দে জাব দিবো। এহন হল্লা হাডি ফেলে, হাডি ফেলাইবো। এইলে হাইট্তে ন হাডে। সাহাবায়ে কেরাম অলে দুঁর দিয়ে দে। আল্লার রসুল মুচকি হাঁসি দিয়ে আবার আমলর ওয়াজ গরের। قال تعبد الله ولا تشرك به شيئا. 1 নম্বরর মইধ্যে তুঁই কলমা ফরি গিয়ো আঁর আশেক। আল্লারে মহব্বত গরো, আঁরে মহব্বত গরো, লাত উজ্জার ফুজা ছাড়ি দিয়ো। দূরত্তুন আইস্যো ওয়াজ শিখিবেল্লাই। 1 নম্বর এবাদত গরিবা দে ইমানদার অলে আল্লারে, আল্লারে বাদে হনিক্কর এবাদত নাই। আল্লারে ছাড়া হনিক্করত্তুন কিছু খুঁজন নাই। আল্লাহ ছাড়া হনিক্করে শরিক নাই। ডাইরেক্ট দিত্তারে নিত্তারে মালিক ইবা হন? আরো জোরে হঅ না, ডাইরেক্ট দিত্তারে মালিক ইবা হন? নিত্তারে মালিক ইবা হন? হায়াত মউতর মালিক হন? ফুজ্জি দনর মালিক হন? ধন দৌলতর মালিক দন হন? হনিক্কা দিত্তারে ন হঅ চাই? দিত্তারে হদে যদি খুঁইজ্জো দে তোঁয়ার ইমান থাইত্তারে নাকি যাইত্তারে? ন মাতর কা? এইল্লা ইমানদার, মাথাত টুপিও আছে, মাইয়াফুয়া মরত বেগ্গুন এক্কত্তরে বইজ্জে, গান গাদ্দে বড় শিরিকর গান ইবা হন্নুয়া? অমুক বাবার দরবারত্তুন হালি ন যাইয়ুম, দিবি কি ন দিবি হ, মাথা আঁর বেগ্গুন ফাড়াই ফেলাইয়ুম। হাম অইবো না? ন মাতর কা, হাম অইবো না? হনো গোস্সা লাগে না অনত্তুন? হইদ্দে মাইক্রোফোন আদা দে, হনিক্কা গোস্সা লাগে না হনো? অথবা আসল নাকি নকল? দিবো তো হনে? আল্লাহ দিবো হই তুই হডে মাথা ফাড়র, মাথা হডে ফাড়িবি দে? নমাজত। মাথা হডে? রুজাত। মাথা হডে? মসজিদত। মাথা হডে? ন মাতর কা, এবাদতত। মাথা হডে? عبادت میں کیا مزہ ہے، مسجد میں جا جا کے دیکھ لو، نماز میں کیا مزہ ہے، سجدے میں جا جا کے دیکھ لو۔ সুবহানাল্লাহ হঅ না। এত্তর বেয়াক্কল, এত্তর বেয়াক্কল। এডে আর হদুন কি হঅর? ও, হঅ না ন হঅর? ও মানে ইবা তালত ইরি। হন তালত হঅ না? হন তালত ফইজ্জো ঠার ন ফদ্দে। ইবা শিরিকর তাল, ইবা হড়িয়ার তাল হঅ না বা? ইবা জাহান্নামত যঅনর তাল, ইবা হড়িয়ার তাল? والذين كفروا وكذبوا بآياتنا أولئك أصحاب النار. ইন আঁর হতা না আল্লার হতা? যারা আল্লার কুফুরি গরিবো, যারা কি গরিবো, কোরআন আয়াত ন মানিবো, ওয়াজ গরের দিন ন মানিবো, কোরআন বিশ্বাস ন গরিবো, আল্লাহ পাক ন লাইবো, ন লাইবো, ইতার জাগা জাহান্নাম, ইতে জাহান্নামত যাইবো। خالدين فيها, এডে গলিবো, বাইর ন ফারিবো, গেজা দিবো দে, এন গেজা ন হমাইবো। ন মাতর কা? মাইর হমাইবো না? গেজা মানে মাইরি দি। এ জাহান্নামত মাইর হমাইবো না? এত্তুন বাইর গইত্তো, বাইর গরিবো না? অ খোদা, সইজ্য গরি ন ফারি, কেন গইত্তাম? খোদা হা। فذوقوا, ইন হা। ইন সইজ্য গর। হা, অর্ডার হার? وغضب الله عليه ولعنه وأعد له عذابا عظيما আছে না নাই? আরো আল্লাত্তু গোস্সা লাইবো দে মনে হঅ দে তোঁয়ারা ফরকাত মারি ফেলে। আঁরার দেশর মইধ্যে দুশমন গরে দুঁরাই দুঁরাই, দুঁরাই দুঁরাই ফইরে ঝাঁপ দি, ফইরে যেতে এনে মাঝে গিয়ে দলা মারি দি, কেলার গাঁর এক্কান ফাই দি, এনে মারি দি। দিয়ে না দে? তোঁয়াত্তু দেন গোস্সা লাগি, আল্লাত্তু গোস্সা ন লাগে? লাইবো না লাইবো হঅ না? আল্লাহ ফত্তর জাগা জাহান্নাম, জাহান্নাম। শিরিক ন গরিবা। আল্লাহত্তুন বাদে হনিক্যাত্তুন ন তোয়াইবা। ডাইরেক্ট দিতে দে মালিক ইবা হন? ولا تشركوا به। 2 নম্বরর মাঝে وتقيموا الصلاة المكتوبة। যেডে যাইবা যঅ, যেডে যাইবা যঅ, ফাঁচ ওয়াক্ত নামাজ বাদ ন দিবা। তুঁই যেদ্দুর দূরত্তুন আইস্যো, ওয়াজ শিকিবাল্লাই আইস্যো, আঁই ওয়াজ গইল্লাম, শিরিক ন গরিবা। যত রকমর গাছ আছে, বাঁশ আছে, আসমান আছে, জমিন আছে, ফাআর আছে, ফর্বত আছে, বড় আছে, ছোঁড়ো আছে, বেগ্গিনর মালিক দইন্যা ন দইন্যা হন? তইলে আল্লাহত্তুন খুঁজিবা, হনিক্যাত্তুন ন খুঁজিবা। 2 নম্বরর মাঝে যেঁত্তে আজান দিবো, নমাজসান ঠিক মতো ফরিবা। নমাজসান ঠিক মতো ফরিবা, আজান দনর সাথে সাথে যেডে থাইবা তো হাম গইল্লে গরো, ঘরত থাইলে আইয়ো, তইলে নমাজসান ঠিক মতো ফরিবাল্লাই অর্ডার হার? রসুলর। হার? হাদিস শরীফত, وتقيموا الصلاة المكتوبة، أي مفروضة। যে ফাঁচ ওয়াক্ত নমাজ ফরিবাল্লাই অর্ডার গইজ্জে তোঁয়ারারে, বাজাই রে 50 ওয়াক্ত, ফরিবাল্লাই ফাঁচ ওয়াক্ত, ফাঁচ ওয়াক্ত নমাজ ফরিবা, ফাঁচ ওয়াক্ত নমাজর বদলতে তোঁয়ার আল্লাহ পাকে 24 ঘন্টার সগিরা গুনাহ মাফ গরি দিবো। এ লাভ অইয়ে নে গুনাহ অইয়ে? 2 নম্বর। 3 নম্বর, وتؤدي الزكاة المفروضة। জাকাত ফরিমাণ মাল অইলে তুঁই জাকাত দি ফেলাইবা। এত্তক্ষণ এডে আঁরে আইন ন ফারিবা, ওয়াজ মনত রাইবা, 1 নম্বর নমাজ, 2 নম্বর কি? জাকাত ফরিমাণ মালে জাকাত দি ফেলাইবা। জাকাতর সময় আইয়ের, নমাজর সময় আইয়ের। আল্লাহ দিলে যত ফাডা টুপি আছে, বেগ্গুন মাথাত দিবো দে, সময় আইয়ের নাই? নমাজর কা সময় আইয়ের নে ন আইয়ের? ফাডা টুপি যত আছে, ইয়া জম্মার মসজিদর মাঝে সব বেশি কি, গত জুমার মাঝে, এই জুমার মাঝে, আজিয়া জুমাত, আজিয়া জুমার মাঝে দেইলাম, দেঙ্গের হাত দি চাইলাম, ডাঙর জুমার মাঝে, বেগ্গুন মাথার মাঝে আল্লাহ দিলে ফাডা টুপি উগ্গা উগ্গা আছে, আছে না নাই? নমাজর কা প্লাস্টিকর টুপি আছে না নাই? ইয়া বেগ্গুন নমাজ প্লাস্টিকর টুপি দিবো, আল্লাহ দিলে চাইলে জিকির আজকার তসবিহ তাহলিল কিছু গরিবাল্লাই চাইবো কি, আরা বছর গইজ্জে দে মাফ গরাইবাল্লাই। আল্লাহ মাফ গরনর ব্যবস্থা গরি দোক, আমিন হঅ না বেগ্গুনে। وتؤدي الزكاة المفروضة। জাকাত তো মানলে জাকাত দি ফেলাইবা। তইলে দুইয়ান। জাকাত কেনগরি দিবো ইন সংক্ষিপ্ত আকারে। হনিক্যা 100 টিয়া জমা থাইলে হলান হল 2.5 টিয়া জাকাত দিয়া ফরিবো। মৌলভির হাঁছে যা ন ফরিবো, মনত থাইলে 100 টিয়া থাইলে 2.5 টিয়া, 200 টিয়া দিলে 500 টিয়া, 1000 টিয়া থাইলে হদুন, 10,000 টিয়া থাইলে হদুন, এগুন বেগ্গুন এক্কত্রি গরি মসজিদর মাঝে নমাজ ফইত্তো যাইবা। মাদ্রাসার হুজুর অল আইলে বিরক্ত ভোগ ন গরিবা। ওই জাকাতত্তুন খোঁয়াই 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 দি ফেলাইবা। সুবহানাল্লাহ। সময় বাইচ্চে ন আইয়ে। জাকাত দি ফেলাইবা। 3 নম্বর। 4 নম্বর মাঝে وتصوم رمضان, রমজান মাসর রোজা আই গেলে গই, চান উল্লে রোজাগুন রাই দিবা। ওয়াজ গরে তো বউত আগে। আল্লাহর নবী ওয়াজ গরে দে সাহাবিরে, আল্লাহর নবীর ওয়াজ ইয়ান সাহাবি হুইন্নে, কিন্তু কিয়ামত ফইজ্জন্তল্লাই এই আঁরার উম্মতল্লাই হাদিস শরীফত লিপিবদ্ধ আছে না নাই? رواه متفق عليه, বুখারী শরীফত আছে, মুসলিম শরীফত আছে, হনিক্যা খুলিয়েরে চঅ, চাইয়েরে, চাইয়েরে, নিজে ফরিয়েরে এবং অইন্যক্যারে ওয়াজ শিখাইবাল্লাই চেষ্টা গরো। وتصوم رمضان, রমজান মাসর রোজাগুন রাইবা, রমজান মাসর রোজাগুন রাইবা, উগ্গা রোজা বাদ ন দিবা। ওয়াজ হউয়ান অইয়ে? অল্প সময় হতা না কেন বুঝিলে না, ওয়াজ হউয়ান অইয়ে? 1 নম্বর এবাদত হার? শিরিক ন গরিবা। 2 নম্বরর মাঝে নমাজ, 2 নম্বর কি? এক অক্ত বাদ ন দিবা। 3 নম্বরে জাকাত, হিসাব গরি গরি দি ফেলাইবা। 350 টিয়া দিয়েরে বউত ন দিবা নমাজর কা। 350 টিয়া দিয়েরে বউত দি ফেলে। এদিনকে মাদ্রাসা দিতে দিতে হরান অই গিয়ে, হন না হন। মাদ্রাসা দিতে অইবো, তইবা, ভাগ গরি দিয়া তইবা। দরকার অইলে আগামী বছর জাকাতর টিয়া যক গই, তও বিরক্ত বোধ ন গরিবা। হবান হি তিন নেন। 4 নম্বর, وتصوم رمضان, রমজান মাসর রোজা আইলে উগ্গা রোজা বাদ ন দিবা। ফোঁয়াইত্তে হানা খাইবা, মগরিবত্তে ইফতার গরিবা। এই রোজা যদি এক মাস রাইক্যো দে, এক মাসর দ্বারা আরো 11 মাসর গুনাহ মাফ গরি দিবো। ওয়াজ হউয়ান অইয়ে? চাইরগান যেত্তে ওয়াজ শেষ অইয়ে, সাহাবি ইবা আর দের ন গরে, فقال: والذي نفسي بيده لا أزيد على هذا شيئا ولا أنقص منه। ইয়া রাসূলুল্লাহ, একবারে ফাক্কা ওয়াদা গইল্লাম, আঁই ফুরা জীবনর মইধ্যে এক্কান ওয়াজ ন বাড়াইয়ুম, এক্কান ওয়াজ ন হমাইয়ুম, বরাবর গইজ্জুম দে, নমাজ বরাবর ফইজ্জুম, শিরিক ন গইজ্জুম, জকাত বরাবর দিয়ুম, রমজান মাসর চাইন রোজা রাইক্যুম, আঁর এক্কা দোয়া গইজ্জো, আঁই বরাবর হাম্মান গইত্তে ফারিবান। আঁরা এইল্লা দোয়া চাই নে ন চাই? নমাজর কা চাই নে ন চাই? সাহাবি ইবা দোয়া গরিয়েরে বিদায় নেগই। فلما ولى, বিদায় নিয়ে হদ্দুর গিয়ে, আল্লার নবীত্তে এন খুশি লাইগ্যে দেইক্যা, ওয়াজ গরিয়ে, ওয়াজ ইন আবার আমল গরিবো হইয়ে, খুশি ন লাইবো? নমাজর কা? আঁই যদি ওয়াজ গরনর ফরে হই দে, তোরা নমাজ ফরিবা নে, হয়তো চাই না চাই, খুশি লাইবো নাকি বেজার লাইবো? নমাজর কা? তা আঁই যদি ওয়াজ গরনর ফরে, ও নমাজ ফরিবা নে, রোজা রাইবা নে, হয়তো বা 100%, আর চাইরুয়ান তুলি দি, দিয়ে না দে? তাঁত্তু খুশি লাগে না লাগে? নবী পাকত্তু খুশি লাইগ্যে, খুশি লাইগ্যে। কি হঅর? ও সাহাবায়ে কেরাম অল, من سره أن ينظر إلى رجل من أهل الجنة فلينظر إلى هذا, আঁই যে ওয়াজ গইল্লাম তোঁয়ারা ফুইন্নো দে। এই বরাবর যদি বন্দা ইবা হাম গইজ্জে দে হইয়ে দে এইল্লা, ইবা বেহেস্তর বাসিন্দা, তগুয়া বাসিন্দা, ইবা মারা যনর ফরে হনো টেনশন নাই, ইবা ডাইরেক্ট আল্লার ওয়াদা মতো জন্নতত ঢুকাই দিবো, সুবহানাল্লাহ। জন্নতত ঢুকাই দিবো দে মালিক হনে? আল্লাহ, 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 জোরে। আল্লাহ, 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 লা ইলাহা, আল্লাহ, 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 লা ইলাহা ইল্লাহু। তইলে বন্দা, আল্লার লই বন্দার লই ওয়াদা অইয়ে, ইমান আনার ফর আমল গইল্লে, আমলর দ্বারা জন্নত দিবো দে হনে? সন্দলার ফাল্লা, ডঁর গরি হনা, হনে দিবো দে? তইলে এবার আমল গইত্তো যাইয়েরে হদিগিন আমল, যেগিন আল্লাহ পাক এবং রসুলে শিক্ষা দিয়ে, আমল এগিন গইল্লে এক নম্বরত গুনাহ মাফ গরি দিবো, দুই নম্বরর মইধ্যে জন্নতর মইধ্যে প্রবেশ গরাই দিবো। সুবহানাল্লাহ। হযরতে আবু হুরাইরা, আর উগ্গা হাদিস ছিল, হযরতে আবু হুরাইরা, ইয়ো বুখারী শরীফর হাদিস। হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু আল্লার রসুলর দরবারত বইয়ে, আল্লার রসুলর দরবারত বই নুরানি চেহারা চাই রইয়ে, মনর মইধ্যে এক্কান, দিলত এক্কান উৎসাহিত যাইগি, আঁই উগ্গা প্রশ্ন গরিগিয়ুম, আল্লার রসুলে আঁরে জোয়াব দিবো, আঁই জোয়াব দিলে আরো খুশি অইয়ুম, আমল ইয়ান আরো ফুরা জীবনভর উৎসাহিতর সাথে গইজ্জুম। বেগ্গুনে হঅ সুবহানাল্লাহ। ছয়া। عن أبي هريرة رضي الله تعالى عنه قال: سئل رسول الله صلى الله عليه وسلم: أي العمل أفضل؟ قال: إيمان بالله ورسوله. قيل: ثم ماذا؟ قال: الجهاد في سبيل الله. قيل: ثم ماذا؟ قال: حج مبرور. হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহুর দরবারত বইড়িয়া প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁরা ইমানদার, কলমা ফইজ্জি, সবচাইতে দামি আমল, উৎকৃষ্ট আমল, যিয়ান আল্লাহ পাকে মহব্বত গরেদ্দে ইয়ান হন্নান? আল্লার নবী খুশি অই হঅদ্দে, আবু হুরাইরা, কলমা ফরি গিয়ো, মা বাপ তিয়াগ গইজ্জো, দুনিয়াদারি তিয়াগ গইজ্জো, হত হষ্ট ভোগ গইজ্জো, আঁর দরবারত বই থাইক্কো, আইজো তোঁয়াত্তুন বুঝন নঅ অইয়ে দে আমল হন্নান, বেশি দামি ইয়ান হন্নান? আল্লার নবী হয় দে, ও সাহাবি, বেশি দামি হন্নান? قال, ফরো না। قال: إيمان بالله ورسوله. এক নম্বরর মইধ্যে আল্লার উঅরে ইমান আনন, দুই নম্বরর মইধ্যে আঁর রসুলর ইমান আনন। আল্লাহ বাদে হনো কেউ মালিক নাই, আমি নবী ছাড়া হনো উফায় নাই। আছে না, হঅ না? اگر کملی والے، اگر کملی والے رحمت نہ ہوتا، تو قسمت کمہاروں کا کیا حال ہوتا۔ رسول خدا کی سہارا نہ ملتا، تو ہم بے سہاروں کا کیا حال ہوتا۔ বড় গরি হঅ না, সুবহানাল্লাহ। নবী ইবা হারার বাগত? দেইক্কো নি, হারার বাগত ঠার নঅ ফার দে। আঁরা বাঁশটিল্লা বাগত ফরি গিয়ে দে না? আশিয়ার বাগত নঅ ফরে? নবী ইবা হারার বাগত? হ্যাঁ, হারার বাগত, হইন্নার ইবা? ডর লাগেদ্দে হল্লা তিরাত্তু। হারার বাগত হঅ না। নবী ইবা হারার বাগত? কোরআন শরীফ হারার বাগত? তো নবী আঁরার বাগত, কোরআন আঁরার বাগত। আঁরার বেগ্গিত্তে বড় হইলে অনরা হঅ। আঁরার দাম বেশি নে কম? আঁরার দাম বেশি। এতল্লাই হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু প্রশ্ন গরি, আল্লার নবী জোয়াব দিয়ে, إيمان بالله ورسوله, যে আল্লার উঅরে ইমান আনিবো, রসুলর ইমান আনিবো। ইয়াত্তুন বাড়ি উৎকৃষ্ট আমল আর নাই। ইবারে আল্লাহ বেগ্গুনত্তুন মহব্বত গরে। ইবাই সৃষ্টির সেরা। সুবহানাল্লাহ হঅ না। যারা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরি গিয়ে, ইবা বেশি দামি না কম দামি? নামাজর কা বেশি দামি না কম দামি? এই ফাইল্লা নাকি দইন ফাইল্লা, নাকি উত্তর ফাইজ্জা, নাকি দইন ফাইজ্জা? নামাজর কা? এই কলমা যাত্তু আজ উত্তর ফাইজ্জা অইলে অগ্গই, দইন ফাইজ্জা অইলে অগ্গই, শহরত অইলে অগ্গই, দুবাই অইলে অগ্গই, সৌদি অইলে অগ্গই, মস্কট অইলে অগ্গই, রবর রবুবিয়ত যেদ্দুর, নবী ইবারে নবী দান গইজ্জে এদ্দুর। যেডে যাইবো তো কলমা উগ্গুয়া, নবী উগ্গুয়া। অনরা হঅ না। লা ইলাহা মুহাম্মাদুর। এডে ভাগ গরন হনো সুযোগ আছে না? নামাজর কা ভাগ গরন হনো সুযোগ আছে না? ভাগ গরন হনো সুযোগ নাই। নবী পাকে বয়ান ফরমাইয়ে, قال رسول الله صلى الله عليه وسلم: أنا آخر الأنبياء وأنتم آخر الأمم. আমি হলাম নবীদের মধ্যে শেষ নবী, তোমরা হলেন কিয়ামত পর্যন্ত আনেওয়ালা আমার উম্মত। আমি নবীর দাম যত বেশি, তোমরা আমার উম্মতর দাম তত বেশি। যে উম্মতত্তুন কলমা ইবা তাইবো, হন লা ইলাহা ইল্লাল্লাহ। আরো জোরে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনে হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে কলমা ইবা সমস্ত সাহাবায়ে কেরাম অল যারা কলমা ফইজ্জে, একবারে দৃঢ়ভাবে আছে নে নাই? ন মাতর কা? আইস্তে আইস্তে আঁরা ফইজ্জন্ত আছে নে নাই? মালিক হন? আল্লাহ। শেষ নবী হন? মুহাম্মাদুর রাসূলুল্লাহ। ইবা হারার ভাগত? হ্যাঁ, ইয়ান এক্কা মনত রাইবা, হারার ভাগত? যে যেন হইবো হউক, ইতারার ভাগত ন ফরে, ইতারার ভাগত ফইজ্জে। কলমা যারা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ যিবা আছে, ইবা যারা যারা ফইজ্জে ইতারার ভাগত ফইজ্জে। এখনো বর্তমানে Chechnya, Bosnia, Dubai, Kuwait, Bharat, America, London, কলমা ফরেদ্দে দাওয়াত তবলিগর মেহনতে, ইতারা কলমা ফরি গিয়ে দে ইমানদার অইয়্যে না? ন মাতর দে। ইমানদার অইয়্যে না? নবীর আশেক অইয়্যে না? গুনাহ মাফ অইয়্যে না? হাদিস মতো, ইন্নাল ইসলামা ইয়াহদিমু মা কানা ক্বাবলা। ইসলাম ধর্মত কলমা ফরিয়েরে প্রবেশ গইজ্জে, তার জিন্দেগির সমস্ত গুনাহ বেগ্গিন মাফ গরি দিয়ে। তো আগর যুন আছিল কলমা ফরাইন্যা আশেক, এহন ফরেদ্দেগুন কলমা ফরাইন্যা আশেক ন? ন মাতর কা? নবীর আশেক না? কলমাওয়ালা না? বেহেস্তত যাইবো না? গুনাহ মাফ অইয়্যে না? ইয়ান মনত রাইবা। ইমানু বিল্লাহি ওয়া রাসূলিহি। কিলা সুম্মা মাযা? ইয়া রাসূলাল্লাহ, ইয়ার ফরে হন আমল্লান? ইয়ান তো আঁরা আছি, আঁরা গরির। এডে তো বেশ কম নাই, ইয়ার ফরে হন আমল্লান? আল্লার নবী বয়ান ফরমাদ্দে, ক্বালা আল জিহাদু ফি সাবিলিল্লাহ। আল্লার রাস্তার মাঝে জিহাদ গরন, হকর ফক্ষে অইয়েরে, নাহকর বিরুদ্ধে থাকন, মুসলমান অনর ফরে কাফেরর বিরুদ্ধে থাকন, প্রয়োজনে যুদ্ধর ময়দানত যাই যুদ্ধ গরি, নিজর জীবন ব্যয় গরন, মাল ব্যয় গরন, ইয়ান অইলদে বড় আমল। সুবহানাল্লাহ হঅ না। যুদ্ধর ময়দানত যাই যুদ্ধ গরি সাহাবায়ে কেরাম অলে গরে কি ন গরে? ন মাতর কা? হনো সাহাবায়ে কেরাম কলমা ফরিয়েরে যুদ্ধ ন গরে দে ঘরত গিয়ে দে বউ বই হাইয়ে দে এইল্লা আছে না? আছে না হনো বা? নাই, যুদ্ধ গরি গিয়ে। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কলমা ফরি গিয়ে, কলমা ফরার ফরে নবীর সান্নিধ্য লাভ গইজ্জে, নবীর হাঁছে ফিছে থাইকতো। কাফের অলে এন মারা মাইজ্জে, নিয়া চাইয়েরে দে যার, তো কলমা ছাড়ি গিয়ে না হঅ না। दुनिया ये सदाकत में तेरा नाम रहेगा, सिद्दीक तेरे नाम से इस्लाम रहेगा। बुलबुल को फूल बस, परवाने को चिराग बस, सिद्दीक के लिए खुदा का रसूल बस। জোরে হন আল্লাহু আকবার। কলমা ফরি জিহাদ গরে কি ন গরে? হতা হারখান মাগি দে রসুলর গান। হ্যাঁ, আল জিহাদু ফি সাবিলিল্লাহ। আল্লার রাস্তাত জিহাদ গরন, ইয়ান বড় আমল। এহন বর্তমানে জিহাদর দরকার আছে না নাই? আরো জোরে হন, আছে না নাই? জিহাদ গরন মানে হকর ফক্ষে থাকন। হাদিস শরীফ উগ্গা আছে দে, আল মুজাহিদু মান জাহাদা নাফসাহু ফি তাআতিল্লাহ। মুজাহিদ হন্নারে হদে, যিবা হকর ফক্ষে অই, আল্লাহ পাকে গইত্তো হইয়ে দে, নবী গইত্তো হইয়ে দে, গইত্তো যাইয়েরে, জান ফরান দিয়েরে গরে, যদিও বা মারা যায়, যদিও বা কি যায়? মারা যায়, জান ফরান দি গরে, হারে রাজি গরিবার লাই? আল মুজাহিদু মান জাহাদা নাফসাহু ফি তাআতিল্লাহ। আল্লার আনুগত্য, রসুলর আনুগত্য, ইয়ান হাসিল গরিবার লাই মালর চিন্তা ন গরে, জানর চিন্তা ন গরে। উন গইজ্জে হনে? সাহাবায়ে কেরাম অলে। গরে কি না ন গরে? সাহাবায়ে কেরাম। তইলে আল্লার রাস্তাত জিহাদ এহন বর্তমান দরকার আছে না নাই? হালিয়া লাড়িলে বাইরে যাইবো কি দিনে? নয়, নয়। যিন আমল গরিবা, আমলর হতা হই, এগিনও ভালা গরি গরন ইয়ান নফসর লই জিহাদ। নফসর লই যেত্তে জিহাদ গরিলে নফস শুদ্ধ অই গিয়ে গই। বাদ দি আর জিহাদ ইন গইত্তো যাইতো হওয়া ফরিবো না? ন মাতর কা? নবীর বিরুদ্ধে হইলে মত্তর ইমান যেত্তে তাজা আছে, ওডা লাডি ফুরান অইলে বেলো, অনরা হঅ না। ন মাতর কা? ইমান যেত্তে তাজা আছে, নমাজ দোয়া ফরে, বেগ্গিন গরে, ইবার জিহাদত যাইবার লাই বিরুদ্ধে গরে দে, কোরআনর বিরুদ্ধে, নবীর বিরুদ্ধে যাইতো হওয়া ফরিবো নাকি দুঁর দিবো? ন মাতর কা? দুঁর দিবো ন দিবো? আর যারা মুসলমান ঠিক আছে, এডে কলব ঠিক নাই, ইতারা কি হইবো? ইন আর কি হইবে দে, আল্লাহ আল্লাহ গরি আছে, হাইতে লই। আছে না নাই? ন মাতর কা? আল্লাহ আল্লাহ গরি আছে, হাইতে লই। হইয়ে। ইন আর আগে আল্লাহ আল্লাহ গরি আছে, হাইতে গিয়ুম দে, নাকি আল্লাহ হাবাইলে হাইয়ুম দে? জিহাদ গরিয়ুম দে নাকি ন গরিয়ুম দে? হকর ফক্ষে থাইক্যুম নাকি ন থাইক্যুম? আল্লাহ থাইত ফারিবান তৌফিক দান গরক, আমিন হঅ বেগ্গুন। 2 নম্বর। 3 নম্বর, কিলা সুম্মা মাযা, ইয়ার ফরে হন আমল্লান? আল্লার নবী শিক্ষা দে, ও আঁর সাহাবায়ে কেরাম, ও আঁর সাহাবায়ে কেরাম অল, বিশেষ গরি ও আবু হুরাইরা, প্রশ্ন গইত্তো লাইগ্যো দে আঁই জোয়াব দির। তৃতীয় নম্বর প্রশ্ন গরি আর উগ্গা নরম মিক্কা জোয়াব দির। ক্বালা হজ্জুন মাবরুরুন, যেঁতে হজর সময় আইবো, তুঁই টিঁয়া ফইসা হরচ গরি মক্কা শরীফ, মদিনা শরীফ যাই হজ গরিবা। হজসান যদি কবুল অইয়ে দে অয়, হজর দ্বারা তুমার জিন্দেগির গুনাহ বেগ্গিন মাফ গরি দিবো। হজ ইয়ান বড় আমল নে ছোড আমল? বড় গরি হঅ না, হজ ইয়ান বড় আমল নে ছোড আমল? আল হজ্জুন মাবরুরুন লাইসা লাহু জাযাউন ইল্লাল জান্নাহ। নবী পাকে বয়ান ফরমাদ্দে হজ্জে মাবরুর এত বড় এবাদত দে, ইয়ান আল্লাহ পাকে বেশি মহব্বত গরে। বন্দা যেত্তে হজ গরি আজাইর অয়, ইবাল্লা এক্কান জিনিস বাজেট গরি ফেলায়। বাজেট ইয়ান কি? ইয়ান অইলদে বড় বাজেট। আজরান আজিমা, আজিমা ইয়ান বড় বাজেট ইয়ান কি? লাইসা লাহু জাযাউন, ছোড হনো বদলা নাই, ইল্লাল জান্নাহ, ডাইরেক্ট জন্নতত ঢুকাই দিবো। আজরান আজিমা কোরআন আয়াতত, আজরান আজিমা বড় জন্নত, বড় দামি, বড় ফুরস্কার ইয়ান কি? বড় গরি হন, ইয়ান কি? জন্নত। তইলে হজ যদি হনিকিয়া গইজ্জে দে অয়, আল্লাহ পাকে জন্নত দান গরিবো। হজ যদি হনিকিয়া হজ গরিয়ে দে অয়, এক নম্বর মাঝে তার জিন্দেগির সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো। হজ গরি ন ফারে, টিঁয়া বেশ লাগে দে, 7 লক্ষত্তে 8 লক্ষ টিঁয়া যার দে, 1.5 লাখ টিঁয়া দি উমরা গরি আইয়ে গই। জীবনত একবার উমরা গরানা সুন্নতে মুআক্কাদা। আল উমরাতু ইলাল উমরাতি কাফফারাতুল লিমা বাইনাহুমা। নবী পাকে বয়ান ফরমাদ্দে, হনিকিয়া যদি জীবনর মাঝে মাইয়াফোয়া মরত একবার উমরা গইজ্জে দে অয়, রোজার ফরে গেলেও যঅ, রোজার আগে গেলেও যঅ, এহন গেলেও যঅ, সুযোগ যদি একবার উমরা গইজ্জে দে অয়, নবী পাকে বয়ান ফরমাদ্দে, আঁই আল্লাহ পাকর ওয়াদা আছে, গুনাহ মাফ গরি দিবো। অত উমরা যদি গইজ্জো দে অয়, একবার উমরা গইজ্জো, মইধ্যে দি আর উমরা ন গরো, 2 বছর, 5 বছর বাদে উমরা গইজ্জো, এই উমরার দ্বারায় তোমার জিন্দেগির গুনাহ বেগ্গিন মাফ গরি দিবো। তাইলে আমল গইল্লে, ইমানদার আমল গইল্লে আল্লাহ পাকর ওয়াদা, এক নম্বরে কি মাফ গরি দিবো? আরো জোরে হন, এক নম্বর কি মাফ গরি দিবো? দুই নম্বর মাঝে কি দিবো? জন্নত দান গরিবো। আল্লাহ আঁরা বেগ্গুন জন্নতর আশায়, গুনাহ মাফির আশায়, সামনের দিন আমার রোজা, এই রোজা তারা বেগ্গুন ওয়াজ গরি গিয়ে এই ব্যাপারে। আইয়েন দেখেন, গোড়ামিক্কা হতা হইলাম। আল্লাহ আঁরে আমল গরিবার তৌফিক দোক, অনরে আমল গরিবার তৌফিক দোক, এশার ফরে বেগ্গুন আইয়েরে বইতে ফারিবার তৌফিক দোক, আমিন হঅ বেগ্গুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।